안녕하세요. 시와 삶의 이야기입니다. 그 복숭아 나무 곁으로 나희덕. 너무도 여러 겹의 마음을 가진 그 복숭아 나무 곁으로 나는 왠지 가까이 가고 싶지 않았습니다. 흰 꽃과 분홍 꽃을 나란히 피우고 서 있는 그 나무는 아마 사람이 앉지 못할 그늘을 가졌을 거라고 멀리로만 지나쳤을 뿐입니다. 흰 꽃과 분홍 꽃 사이에 수천의 빛깔이 있다는 것을 나는 그 나무를 보고 멀리서 알았습니다. 눈부셔 알았습니다. 피우고 싶은 꽃빛이 너무 많은 그 나무는 그래서 외로웠을 것이지만 외로운 줄도 몰랐을 것입니다. 그 여러 겹의 마음을 읽는데 참 오래 걸렸습니다. 흩어진 꽃잎들 어디 먼데 닿았을 무렵 조금은 심심한 얼굴을 하고 있는 그 복숭아 나무 그늘에서 가만히 들었습니다. 저녁이 오는 소리를. 코로나 유감. 요즘 코로나 방송의 단골 멘트. 60세 이상 기저질 환자. 빠져나갈 수 없는 바로 우리 부부다. 자발적인 격리인 채로 지나온 지가 거의 3년이다. 성당도 문을 닫고 모임이란 모임은 좀 숙지면 하자 모두 미루어졌다. 경조사도 마찬가지. 나이 들어 인간 노릇 못하게 된 게 한두 건이 아니다. TV를 켜면 확진자 몇 명에 위중증 몇 명, 사망 몇 명이라 출석을 부르듯 불러댄다. 한때는 백신이 없어 속을 끓이더니 그 상황이 지나자 백신을 맞으라 강요하기 시작했다. 소위 그들 전문가 말에 의하면 코로나가 소멸돼도 여러 번 소멸됐을 것이 아직도 팬데믹이니 올가을엔 또 한 번의 큰 고비가 닥친다느니 할 말은 많은 모양이다. 끝이 언제인지 4차 접종을 해야 하는 건지 답답하다. 그래도 비교적 한적한 편인 이곳 양지에선 무심하게 지내왔는데 이제 그렇지만도 않은 것 같다. 그 코로나가 양지까지 덮친 것이다. 백내장 수술을 앞두고 야고보에게 운전을 부탁하고 기다렸더니 며칠 전 코로나에 확진되어 운전을 못해드린다 전화가 왔다. 일가족 셋이 모두 확진됐단다. 어쩔 수 없이 도움의 천사인 진아에게 부탁할 수밖에. 그렇지 않아도 이것저것 많은 일에 도움만 받고 있는 처지라 미안하지만 어쩔 수가 없다. 근데 수술날 아침 전화가 왔다. 진아씨 가족마저 확진 소식이었다. 주변에서 이런저런 소식이 들리니 불안한 마음이 더 커져 마트 가는 것조차 조심스럽다. 우여곡절 끝에 백내장 수술은 연기되고 진아 씨는 음성. 다시 많은 일들이 코로나 이후로 밀리게 되겠지. 4차 백신을 맞아야 하나? 10월에 나온다는 치료약을 기대해야 하나? 이래저래 심란한 요즘이다.
시편 46편. 지휘자에게 코라의 자손들 알라못 노래. 하느님께서 우리의 피신처와 힘이 되시어 어려울 때마다 늘 도우셨기에 우리는 두려워하지 않네. 땅이 뒤흔들린다 해도 산들이 바다 깊은 곳으로 빠져든다 해도 바닷물이 우지주며 소용돌이치고 그 위력에 산들이 떤다 해도 셀라. 강이 있어 그 줄기들이 하느님의 도성을 지극히 높으신 분의 거룩한 거처를 즐겁게 하네. 하느님께서 그 안에 계시니 흔들리지 않네. 하느님께서 동틀녘에 구해주시네. 민족들이 우짖으며 나라들이 동요하지만 그분께서 큰 소리 내시니 땅이 녹아 흐르네. 만군의 주님께서 우리와 함께 계시며 야곱의 하느님께서 우리 산성이시네. 셀라. 와서 보아라 주님의 업적을, 세상에 놀라운 일을 이루신 그분의 업적을. 그분께서 세상 끝까지 전쟁을 그치게 하시고 활을 꺾고 창을 부러뜨리시며 병거를 불에 살라버리시네. 너희는 멈추고 내가 하느님임을 알아라. 나는 민족들 위에 두 높이 있노라. 세상 위에 두 높이 있노라. 만군의 주님께서 우리와 함께 계시며 야곱의 하느님께서 우리의 산성이시네. 함께 해주신 여러분 고맙습니다. 안녕히 계십시오.